그래서 기다렸지. 난 네 맘 돌릴 자신 있으니까. 네가 못 내려오는데 내가 올라와야지. 주말부부 지내자고. 가자. 오, 밖에, 밖에, 밖에. 어떡해! 어떡해! 왜 그래? 오빠 나 바퀴가 너무 모셔왔어 바퀴가 나한테 막 받아주면 야! 아이 참 진짜 너 이거 이거 봐라 이게 살생의 흔적 이거 그냥 잡아다 바퀴다 갖다 버리지 진짜 남자가 잡아주지는 못한 말이잖아 자 자 자 어? 그렇게 싫으시면 갖다 버리시던지요 하지마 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 솔직히 말해봐 바퀴 몰래 무서워하지? 무서워하지? 아니 근데 왜 그래 왜 겁먹어? 하지마 이거 버리라고 갖다 버리라고 하지마 너 하지마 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 하지마